సో హాయ్ గైస్, నా పేరు దీపక్. మీరు చూస్తున్నారు దీపక్ నాయుడు వీడియోస్. ఫ్రెండ్స్, ఈరోజు అయితే మెస్సీ ఫెర్గ్యూసన్ 241 DI బండి అయితే సేల్గా అయితే పట్టుకోవడం జరిగింది. మరి ఈ బండి గురించి ఫుల్ డీటెయిల్స్ చెప్పే ముందు మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్స్ కూడా మన ఛానల్లో ప్రకటించాలంటే ఇక్కడ కనిపిస్తున్న వాట్సాప్ నెంబర్కి ఫోటోలు వీడియోలు సెండ్ చేయగలరు. మరి ముందుగా దీని ఒక లొకేషన్ కానీ చూసుకున్నట్లయితే సిద్దిపేట్. ఈ బండి అయితే సిద్దిపేటలో అయితే అవైలబుల్గా అయితే ఉండడం జరిగింది. మరి దీని యొక్క మోడల్ కానీ చూసుకున్నట్లయితే 2014, అంటే మనకు దాదాపు ఒక 9 సంవత్సరాల వెనకమాల బండి వచ్చే లోపల అయితే మరి బండి అయితే ఫుల్ కండిషన్లో అయితే ఉండడం జరిగిందని అయితే ఓనర్ అయితే చెప్పారండి. ఇది మరి ఓనర్ అయితే దీనికైతే 2,80,000 అయితే చెప్తున్నారు రేట్ వచ్చే లోపల అయితే. మరి మీలో ఎవరికైనా ఇంట్రెస్ట్ ఉన్నట్లయితే కొద్దిపాటి డిస్కౌంట్లు అయితే ఓనర్ అయితే ఇస్తానని చెప్పడం జరిగింది. మరి ఓనర్ నెంబర్ అనేది ఇప్పటికి మళ్ళీ ఈ వీడియో టైటిల్లో అదేవిధంగా డిస్క్రిప్షన్లో అయితే అవైలబుల్గా అయితే ఉండడం జరిగింది. ఒకసారి ఓనర్ కాల్ చేసి ఇంకా అధిక ఇన్ఫర్మేషన్ తెలుసుకోగలరు. అదేవిధంగా మన ఛానల్ కావడం ఫస్ట్ టైం వస్తే సబ్స్క్రైబ్ చేసుకుని పక్కన బెల్ ఐకాన్ ఆల్ మీద పెట్టినట్లయితే నేను పెట్టే ప్రతి వీడియో మీ నోటిఫికేషన్ ద్వారా అయితే రావడం జరుగుతుంది. దానివల్ల ఏంటంటే మీరు స్పీడ్గా అయితే చూడొచ్చు మన వీడియోస్ అన్నీ. ఓకేనా? థ్యాంక్ యూ.